ফইয্যন্ত বান্দারে হনো দিক দি হনো রাস্তাত্তুন আল্লাহ জুলুম গইত্তে রাজি নয়, আল্লাহর সিফত নয়, আল্লাহ জালেমরে ফছন্দ ন গরে, হেদায়েত তো ন দে বুলি হর জালেম অলরে, আল্লাহ জালেম অক্কলরে ফছন্দ ন গরে দে ন গরে, ইয়ান আল্লাহর অভ্যাস, আল্লাহ জুলুম হদে জিনিস ইয়ান দেইও ন ফারে, থাকিও ন ফারে, আল্লাহ জালেমর ধরা একদিন না একদিন, একদিন দুনিয়ার জমিনর মাঝে আল্লাহ দেহায় দেহা। যত বড় জালেম, ইতে যেদ্দুর জুলুম গইজ্জে, ইদ্দুর শাস্তি হামাহা, হামাহা হাইবো দুনিয়ার জমিনত। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, শুধু ঘরর ভিতরে আছে দে অনে জুলুমি গরদ্দে, একজন আরজনর হষ্ট দদ্দে নয়। বেচাকিনার মাঝেও জুলুম আছে, চঁরির মাঝেও জুলুম আছে, একজনে আরেকজনর হক আদায় গরনর মাঝেও জুলুম আছে। ঘরর ভিতরে বড় ভাইয়ে ছোড বইনাইন্তর হক আদায় ন গরে, জুলুম গইজ্জে, চালাক চতুর আছে দে ইবা, নিজর নামর মাঝে খরঞ্চ যুন আছে খতিয়ান গরি ফেলাইয়ে, খরঞ্চ গরি ফেলাইয়ে, ভাই বইনাইন্তর মিরাসি হক নষ্ট গরি জুলুম গইজ্জে না নাকি ন গরে? ভাই ডঁর যিবা আছে, ইবা বাইল টাইল দিয়েরে বেগ্গুনরে ঘুরাইয়েরে, চালাক চতুর আছে দে ইবা ইবার নামত গরি ফেলাইয়ে, জুলুম নয়? এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, বিচারপতি বিচারত বইস্যে, দুনো ডাকর হতা ফুনন ছাড়া ফইসার লালসি লই যদি হনো এক মিক্কা যদি ফায়সালা গরি দিয়ে দে অইলে ইয়ান এক্কান বড় জুলুমর হাজ নয়? বড় জুলুম। الظلم ظلمات يوم القيامة। এই জুলুম ইয়ান কিয়ামতর মাঠর দিন আন্ধার অইতে আইবো, আন্ধার। তাহলে তার বিপরীত মেরা মুহতারাম দোস্ত বুজুর্গ, হনো মানুষ যদি জুলুমত্তুন বাঁচি থাকে দে অইলে, জুলুমি হাজ হারবার বাদ দি ফারে দে অইলে, জুলুম ন গরে দে ইয়ানল্লাই, গইল্লেও মাফ চাই ফেলাই দে ইয়ানল্লাই, সামনে ভবিষ্যৎ ন গরিবো হইয়েরে তওবা গরি ফরিষ্কার গরি মারি ফাইজ্জে দে ইয়ানল্লাই, মরি ফাইজ্জে দে ইয়ানল্লাই, আল্লাহ তাআলা এ বন্দা বন্দি ইবারে কিয়ামতর মাঠর দিন বলে অন্ধকার যিয়ান আছে ইয়ানরে ফরিষ্কার বানাই, হেদায়েতর নূরওয়ালা রাস্তাওয়ালা বানাই দিবো, আলহামদুলিল্লাহ। হর কিন্তু মেরা মুহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বইনাইন অল, আঁই এদ্দনত্তুন যদি কিয়ামতর ময়দানর যদি আন্দাইজ্জা যদি দূর গরিবল্লা মনে হঅ দে অইলে, ও মা, আজিত্তু লইয়েরে অনে আল্লাহর দরবারর মাঝে তওবার মাধ্যম দিয়রে অনে এক্কান নমাজি বনো। ও মাইয়াফুয়াইন, যারার ঘরর মাঝে স্বামী নাই, স্বামী মারা গিয়ে বা স্বামী বিদেশর মাঝে আছে, ও মাইয়াফুয়া, তোর এমন ভাবে পাওয়ার বাড়ি গিয়ে, অরির হতায় তোর হানত ন গলত, অরর হতায় তোর হানত ন গলত। হারন অইলদে অনর জামাই অনর হতার তল্লে গিয়ই, অনর জামাইরে অনে কাবুত রাখি দিয়ো, অনর জামাই দিলে হার, ন দিলে ন হার, অনর জামাইর ইশারা অনুযায়ী অনত্তুন চলা ফরের, অনর ফ্যামিলি চলা ফরের। এ জামাইর মা দে বাবা ফইয্যন্ত অনে মাইয়াফুয়ার মাতাহাতে আতর তল্লা গরি ফেলাইয়ো। যার হারনে এহন জামাই টিঁয়া দিলে তো বউঅর আতত দে দুয়া। কিছু মানুষ অল আছে দে, বিদেশ যনর ফরে বউঅরে জিম্মাদার বানাই ফেলা। সুদ্দুর মায়ও আছে, বাফও আছে, জিম্মাদার বানাই দে হারে দে? বউঅরে। তাহলে মেরে মুহতারাম দোস্ত বুজুর্গ, জামাইয়ে টিঁয়া ঢুকাইলে বউঅর নামত ঢুকার। এ টিঁয়াইন বিকাশর দোয়ানত্তুন লইবল্লা যা ফরেদ্দে বউঅত্তুন। এ বউ একবার বিকাশর টিঁয়া সুরাইবার নামে একবার বাইরর, আবার চইল সুরাইত নামে আরেকবার বাইরর। ফুয়াত্তুন বিয়ারাম অইয়ে ইয়ান নাম দিয়রে আরেকবার বাইরর, নিজত্তুন ফেট হরার ইয়ানর নাম দিয়রে আরেকবার বাইরর। ডাক্তরে 3 দিন ফরে, 7 দিন ফরে দেখা গইত্তে হইয়ে, এন হইয়েরে আরেকবার বাইরর। যদি চঁরি গরিদ্দে অইলে তইলে দিনে হতবার বাইর অওয়া ফরে আল্লাহ জানে। হয়তো 3টা বাজে উগ্গা মিটিং, 4টা বাজে উগ্গা মিটিং, রাতিয়া 10টা বাজে উগ্গা মিটিং, হত মিটিং, মিটিং এহন রাইত্যা চলে বলে। মিটিং এহন রাইত্যা চলে। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, হাস গরি ফর্দানশীন মা বইনাইন অল, যারার ঘরর মাঝে স্বামী নাই, এক সমাজর মধ্যে যদি 20উয়া মাইয়াফুয়া স্বামী ছাড়া, স্বামী বিদেশওয়ালা থাকে দে অইলে, দুই একজন নেককার ছাড়া, দুই একজন পরহেজগার ছাড়া, দুই একজন অরর হতা, অরির হতা অনুযায়ী চলেদ্দে আছে। আর বাদ বাকি দুইজন বাদ দিলে 20 জনত্তুন 18 জন বেগ্গুনে অর অরিরে জিম্মি বানাইয়েরে চলার, নাউজুবিল্লাহ। বউ অর অরির ইশারায় চলেদ্দে ন জামাই যনর ফরে। এহন বউঅর ইশারায় বউঅর অরত্তু দরিত্তু চলা ফরে। এহন তইলে মেরে মুহতারাম দোস্ত বুজুর্গ, যিবারত্তু হনো মাতাহাত ন থাকিবো, যিবার স্বামী দূর গিয়ই, স্বামীরে এক এক সময় এক এক হতা হইবার সুযোগ অর, মোবাইল কা বন্ধ, হদে আজিয়া কারেন্ট নাই, মোবাইল কা বন্ধ, ঝর বইয়ারে বাতাস অদ্দে, অনে নেট ন দেখো নাকি, এদের লাইন কি নাই দি, মোবাইলর চার্জ নাই দি দিয়া। কিন্তু ইতার ঘরর মাঝে ওয়াইফাই আছে, ব্যাটারি আছে, বড় ব্যাটারি, চার্জ দিলে চার্জ দেওয়া যায়। মোবাইল কা বন্ধ? হদ্দে সকাল অইতে অইলে মোবাইল ডিস্টার্ব গরেদ্দে, মোবাইল বন্ধ তো ন। কল দিলে হন্নতিয়ান ফুসার গরিবো বুলি সিম ব্লক দিয়রে কক্সবাজার কোর্টর মাঝে, কক্সবাজার কি হদ্দে সাগর ফারর মাঝে এক্কান অফিস গইত্তে গিয়ে দে। সিম ব্লক দি, জামাই কল দিলে, "ওরে তুই হডে রে?" এন হইবো বুলি ব্লক দি কক্সবাজার সাগর ফারর ঢেউ চাইতে গিয়ে দে, বই চাইতে গিয়ে। এহন মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন, জামাই যদি ঘরর মাঝে ন থাকে দে অইলে বিদেশ জামাই, এমন যদি কুড়িওয়া মাইয়াফুয়া, ও মাঝি সাব, অনর আন্ডারে যদি থাকে দে অইলে, এ কুড়িওয়া মাইয়াফুয়াত্তুন দুয়া মাইয়াফুয়ার ভিতরে নেককারিয়ত আছে, পরহেজগারিয়ত আছে, অর অরিরে সম্মান গরি, অর অরিরে সামনে দিয়রে চলের। আর দুইজন বাদ দে দে অইলে 18 জন ফইজ্জন্ত মাইয়াফুয়াইন দে অর অরি দুনুজনরে ঠেঙর ছাতা বানাইয়রে চলের, নাউজুবিল্লাহ। অত ডিস্টার্ব গইল্লে ওয়াইচ্ছা রাইক্কুম দে। ডিস্টার্ব গইল্লে ওয়াইচ্ছা রাইক্কুম, আঁর হবর ন লবি, আঁই হডে যাই ন জানি, আঁত্তু অইত্তো জাগার মাঝে যা, ব্যবহার অওয়া ফরিবো, আঁই মরত ফুয়া এহন। জামাই নাই, তোঁয়ার ফুয়া আঁরে ফেলাই গিয়ই, এহন হাম বেগ্গিন আঁত্তু গরা ফরে, গ্যাসর ট্যাঙ্কি অইলে আঁই, চইলর ট্যাঙ্কি অইলে আঁই, চইলর বস্তা অইলে আঁই, কি হদ্দে তেলাপিয়া মাছ কিনতে যাইলে আঁই, বাটা মাছ কিনতে যাইলে আঁই, মরা গাছতলা বাজারর মাঝে বেগ্গুন হঅর সুন্দর সুন্দর উডে দে হঅর কিনতে যাইলে আঁই, কি হদ্দে সরু সামান কিনতে যাইলে আঁই, অষুধল্লা যাইলে আঁই, কি হদ্দে মোবাইলত্তু টিঁয়া নিয়ালাইতে যাইলে আঁই, ব্যাংকত যাইলে আঁই, বিকাশর দোয়ানত যাইলে আঁই, ফুয়া ডঁর অত্তু অসুখ অইলে আঁই, ছোড অত্তু অসুখ অইলে আঁই, আবার তোঁয়ার অত্তু অসুখ অইলে আঁত্তু লই যাওয়া ফরে, তইলে আঁর খরচর হন্তু আইয়র ইন হইবার অধিকার তোঁয়ারারে হনে দিয়ে? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ও স্বামী হারা মাইয়াফুয়াইন, স্বামী বিদেশত আছে, বিদেশর জমিনর মাঝে আছে। অনর হঅর হরি যদি বুড়া অই গিয়ে দে অইলেও, অর থাকক অথবা অরি থাকক, হঅর হরি দুনুজন থাকক, হতা হই জানক ন জানক, অনর মনতু যেতদিন আছে, ততদিন ফইজ্জন্ত অনত্তুন অনর অর এদ্দে অরিরে অনর রাজা বানাইয়রে চলা ফরিবো। যে মাইয়াফুয়া অর অরিরে রাজা বানাইয়রে ঘরর মধ্যে, অরির ঘরর মাঝে, অরর ঘরর মাঝে জীবন হাডাইবো, ও মাইয়াফুয়া, তোর নাম হয়তো মুত্তাকি পরহেজগার মাইয়াফুয়াইন অক্কলর লিস্টির মাঝে উডিত ফারে। আর যদি নিজেরে নিজে যদি 100 বানাই যদি চলন দে অইলে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, অনর নফস যিয়ান আছে ইয়ান বড় অই যাইবোই, অনত্তুন নফস অনুযায়ী জীবন হাডা ফরিবো, অনর নফসে হইবো, অনর অর অরিরে ফাঁকি দিয়রে এক্কা বাইর কুলে, বাইরের এক্কা অফিসর নামে এক্কা গুনার হাজর মাঝে শামিল অই যাগই। বিকাশর দুয়াইন্নার লই বউত ফরিছো। আরে দুয়াইন্নার লই হত জামাই ছাড়া মাইয়াফুয়াইন ফরিছো, আল্লাহ জানে। দুয়াইন্নায়ও চাই থাকে দে, একেলা মাইয়াফুয়া দোয়ানত আইয়ের নে, ইবারে এক্কা আগে বিদায় দিবল্লা। ইবারে এক্কা আগে মালামাল যা যা ফরি ইবারে আগে দিবো। প্রয়োজনে কাস্টমার আর উগ্গা আইস্যে দে ইবারে আঁত্তু নাই এন হইবো দে, তো ইবারে মাল বেচিবো। আর একেবারে সহজ এহন। মোবাইল আছে, বিকাশর টিঁয়া ঢুকাইতে গিয়ন, ইতে নম্বর ইবা সেভ গরি রাইক্যে ভালা গরি। নম্বর হেফাজত গরি রাইক্যে, সেভ গরি রাইক্যে। হালা টিঁয়া ঢুইক্যে নে, অবন টিঁয়া, এতো হষ্ট গরি এডে ফইন্দরে ঢুকাই দি দিয়া ন ফরিবো। নম্বর ইবা রাকিস নিয়া, সময় সময় টিঁয়া লাগে দে অইলে আঁরে হইবা, সস্তা দামর ফাইবা। বিকাশর দোয়াইন্না লই আর মোবাইলর দোয়াইন্না লই এমন ভালোভাবে ফরিচয় অনর সম্ভাবনার সুযোগ বেশি, যে ঘরত জামাই নাই, এই ঘরর মাইয়াফুয়াইন্তর লই। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ও মাইয়াফুয়া, অনরে অনে কন্ট্রোলত রাইকতো চাইলে, সেভর মাঝে রাইকতো চন দে অইলে এক্কান তরিকা। অনর জামাই যদি বিদেশ থাকে দে অইলে বা জামাই মারা গিয়ে অনে অর অরির আতর মাঝে আছন দে অইলে, অর অরির মতো এত বড় নিয়ামত যদি অনর হাতর মাঝে থাকে দে অইলে, ও মা, অনর হঅর এদ্দে হরি হতা হই জানিলিও ন জানিলিও, বয়স্ক অইলিও, বুড়ো অইলিও, আঁডি জানিলিও ন জানিলিও, অনর জীবনর মাঝে মানি লইবা, অর অরি যিবা আছে ইবা আঁর আজিয়তে লইয়েরে মরণ ফইজ্জন্ত আঁর জিম্মাদার। ইয়ান যদি কলবর ভিতরে অনে যদি রাখন দে অইলে, ও মাইয়াফুয়া, অনে বার কুলে জরুরতন যাইলেও, অনত্তু মুসিবতর লাইনে যদি বার কুলে যা ফইল্লেও, আল্লাহ তাআলা অর অরিরে জিম্মাদার বানাই দিয়ানর উসিলায় আল্লাহ তাআলা অনরে ডঁর ডঁর গুনাত্তুন হেফাজত ফরমাইবো। আর বাদ বাকিগিন অনর স্বামী জিম্মাদার। স্বামী যদি বিদেশ থাকে দে অইলে ইবার জিম্মা, কিয়ামতর মাঠর দিন ইবাত্তু জোয়াব দেওয়া ফরিবো। আঁত্তুন কি বিদেশ যাইয়েরে ইনকাম গরনর জরুরত অইয়ে নে নাকি ন? বিদেশ যাইয়েরে ফুসা হামাই নিজর ফুজ্জিয়াইন্দরে সৌন্দর্য চাইবল্লা কি ফরজ অইয়ে নাকি ন? নাকি আঁর ঢিক্কে দুঠেইঙ্গা মানুষ, দুইয়ান হাতঅলা মানুষ, দুয়া চোকঅলা মানুষ, মরা গাছতলা বাজারর মাঝে ডেইলি হাজ গরি হাইত ফারের। আঁর ডইল্যা মানুষ নালার হাজ গরিয়েরে, এনজিওর মাঝে শরিক অইয়েরে, শুধু নালা ফরিষ্কার গরি দি, ইনর বেতন লই আঁর ঘর চলাই ফারির আঁই। আঁই শুধু এন মানুষ আছে, শুধু লাইট দিয়ে দে রাস্তা রাস্তা, তিম্মুয়া তিম্মুয়া, কি হঅ দে, শুধু লাইট্টিন বলে চঅন গম আছে নে নাকি নাই, লাইট্টিন হরাফ অইয়ে দে অইলে ইবার নাম লেখি হত নম্বরর লাইট, ইয়ান কেন্দ্রর মাঝে ফোঁছাই দঅন, কিন্তু মানুষ আইয়েরে অর গরি দিবো। শুধু ইতে সরি অইলিয়ান। শুধু লাইট্টিন চেক গরিবো গম আছে নে নাই, দিন এক পাক যাইয়েরে, ইতার বেতন বলে মাসে 11,000, 7,000, 8,000। তইলে মেরা মোহতারাম দোস্ত বুজুর্গ, হাম গইত্তো চাদ্দে অইলে যে হনো জাগার মাঝে ফুজ্জিন ধরা হামাই হাবার সুযোগ থাকে। বিদেশ যারা ভ্রমণ গইজ্জে, যারা বিদেশর মাঝে প্রবাসী বইন্যে, তারার দুঃখর হাঁদানি ফুনি চাইবা। এই জমিন ছাড়িয়েরে বিদেশর জমিনত থাকি গই। এডে যিন রাইতে দিনে মেহনত গরির, এই মেহনত যদি দেশত গরিতাম, বউ ফোয়াইন্দর ঢাহে থাকি গরিতাম, আঁই এতদিনে বিল্ডিংর মালিক অই যাই ফাইতাম। ইন হঅ দে ইতারা। হঅ দে এডে যে হষ্ট ইন গরি মাথার চুল যার গই। এ হষ্ট ঘরত থাকি গইল্যে, দেশত থাকি গইল্যে, হঅ দে আঁরার ঢিক্কে ফইসাঅলা হনিক্কা অই ন ফাইত্তো। এহন তইলে মেরা মোহতারাম দোস্ত বুজুর্গ, ইয়ান বুঝাইবল্লা চাইদ্দে, ফর্দানশীন মা বইনাইন অল, বিদেশ আছো দে প্রবাসী ভাই বন্ধু অল, অনর বিবিরে যদি অনে যে হনো জাগার মাঝে ফেলাইয়েরে যদি অনে বিদেশ গিয়ো দে অইলে, ও মুসলমানর মরদ ফোয়াইন অল, কিয়ে মুসিবতত ফরি গিয়ে গই, কিয়ে মুসিবতত ফইল্লিয়ে ন ফইল্লিয়ে শান্তির সাথে হাইবল্লা গিয়ে গই, কিয়ামতর মাঠর দিনে অনর বিবির সম্পর্কে এক্কান অনত্তুন সুয়াল গরিত ফারে। ও মুসলমানর মরদ ফোয়া, তোঁয়ার বিবিরে একলা জাগার মাঝে রাখি গিয়ো গই, তোঁয়ার বিবি যত বড় বড় গুনার মাঝে যদি শামিল অইয়ে দে অইলে, এ তুঁই বন্দা যে বিদেশ গিয়ো গই, দেশ ছাড়িয়েরে, বিদেশর মাঝে কি হামাহা যা ফইজ্জে নাকি ন যাইলেও, অনর মতো দুই ঠেংঅলা মানুষ, ডুয়ার বলওয়ালা মানুষ, তাকতওয়ার মানুষ, অনে সমাজর মাঝে অনর ফুজ্জিয়াইন্দরে চালাইবল্লা সঁরি আইস্যিল নে নাকি ন আইস্যিল, ইয়ানর সম্পর্কে সুয়াল গরিবো। এমন যদি ন অয়, আঁত্তু এহন দেশ ছাড়ন্নান ফরজ অই গিয়ে। দেশত্তু হামাহা যাগো ফরের। নইলে আঁর বউ ফোয়া মারি ফেলাইবো, আঁরে মারি ফেলাইবো, আঁর বউ ফোয়া উয়াইস্যা থাকিবো। এন্দিল্লা হনো ধরনর যদি আচার আচরণ আলামত ফা ন যাদ্দে অইলে, হঠাৎ গরি নিজর ফুজ্জিয়াইন্দর সৌন্দর্য চাইবার নিয়তে, ফইসাঅলা অইবার নিয়তে, অনে অনর ফুজ্জিয়াইন্দর রিজিক ঠিক মতো আদায় গরি ফারিবা। বেশি তোয়াঙ্গর অই ন ফাইল্লেও, বেশি ডঁর অলা অই ন ফাইল্লেও, অনে নিজর হাতে হামাই গইল্লে অনর ফুজ্জিয়াইন উয়াইস্যা ন বনিতো। ইয়ার ফরেও যদি অনে বিদেশ গিয়ো গই দে অইলে, অনর বিবি নেককার অইলে ভালা, ফরহেজগার অইলে ভালা, অনর মা এদ্দে বাবারে রাজা বানাই থাকিলে ভালা। আর না হয় অনে দূর অই গিয়ন দে ইয়ানল্লা যদি মাইয়াফোয়া জেনার গুনার মাঝে শামিল অ, এ জেনার গুনার মাঝে শামিল অইয়ে দে ইয়ানল্লাই মাইয়াফোয়ারে মুআখাজা গরিবো দে গরিবো, তুই মরদফোয়ারে কিয়ামতর মাঠর দিন এক্কান সুয়াল গরিবো। ও মরদফোয়া, তুই মাইয়াফোয়া যিবারে নেকা কবিলতু হইয়েরে, নেকা গইজ্জি হইয়েরে, সমাজর মানুষ অলর সামনে নেকা কবুল গরি ফেলাইয়স। এ মাইয়াফোয়ারে নেকা কবুল গইজ্জস মানি ইয়ানর মানা কি হইত ফারনে? মাইয়াফোয়া মরন ফইজ্জন্ত যা যা লাগে মাইয়াফোয়ার বেগ্গুনর মালিক আঁই বনি গিয়ি গই। এ মাইয়াফোয়ারে ইজ্জতর সাথে রাখনর মালিক আঁই বনি গিয়ি গই। আজিয়া অনে বিদেশ যাইয়েরে জরুরত ছাড়া বিদেশ ফোঁইস্যো গই দে অইলে, অনর মাইয়াফোয়া জেনার গুনার মাঝে, হারামি গুনার মাঝে শামিল অইয়ে দে অইলে, শুধু মাইয়াফোয়াত্তুন কিয়ামতর মাঠর দিন থিয়াইয়েরে জোয়াব দিয়া ফরিবো দে ন, তুই মরদফোয়াত্তুন এক্কান সুয়ালর জোয়াব দিয়া ফরিবো। এহন মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, অনর ঘরর মাঝে জামাই থাকিলেও ন থাকিলেও, অনর নমাজ হনো জামাইয়ে ফরি দিলে নমাজ আদায় অইতো ন। ও জামাই, অনর নমাজ বউয়ে আদায় গরি দিলে হনো নমাজ আদায় গরি দিয়া ন যা, নমাজ হদিয়ান ফরি দিয়া ন যা, নমাজ হদিয়ান ফরি দিয়া ন যা, রোজা যিবা আছে ইবা ধরি দিয়া ন যা। হমস কম মসজিদ অইলে এ মরনর ফরে হিসাব গরিয়েরে হমস কম শুধু ফিদিয়া দিয়া যা। এহন নাই, অনে যদি জিয়াদা থাইক্কন দে অইলে মা, ও মাইয়াফুয়াইন অল, বর্তমান সময়ে গুনাহ গরনর হাজার হাজার রাস্তা। আরো যদি মোবাইল, যদি বড় মোবাইল যদি মা অনর হাতর ভিতরে উইট্টে গই দে অইলে, ও মাইয়াফুয়া, অনরত্তু যদি হনো লেগাম ন থাকে দে অইলে, অনর উঅরে হনো জিম্মাদার ন থাকে দে অইলে, জামাইর চাপ ন থাকে দে অইলে, ভাই বইনাইন্তর চাপ ন থাকে দে অইলে, মা বাবার চাপ ন থাকে দে অইলে, অর অরির চাপ যদি ন থাকে দে অইলে, মাইয়াফুয়া, অনরে বেইমান বানাইতে বেশি দেরি নাই। এ মোবাইল নামক অস্ত্র ইবা দিয়রে অনে হতদিন নাই, বেশি দিন নাই, অনে বেইমান বনিতা, নাউজুবিল্লাহ। এহতল্লাই ও ফর্দানশীন মা বইনাইন অল, যার ভিতরে বেলা জরুরত বড় মোবাইল আছে, এ মোবাইলর মাঝে হয়তো বাফর চাপ থাকন দরকার। ও মুসলমানর মরতফুয়াইন অল, ফর্দানশীন মা বইনাইন অল, অনরার হাছে হাত জোর গরিয়রে এক্কান নসিহত গরিবল্লাই চাইর। যাত্তু বইন আছে, এ বইনর মোবাইল ইবা, বইন যদি আবিয়াতা অর দে অইলে বইনর মোবাইল ইবা বার বার চেকিং গরিবা। অনে যদি হুঁশিয়ার মরতফুয়া অই দে অইলে, কিয়ামতর মাঠর দিন তিন কিসিম্মা মরতফুয়াইন্তরে আল্লায়ে ধরিবো হইয়ে দে এর ভিতরে এক কিসিম্মা মরতফুয়া সুদ্দর ভাইও। উগ্গুয়া মাইয়াফুয়ার সম্পর্কে হ কিসিম্মা মানুষরে সুয়াল গরিবো হইয়ে দে? তিন কিসিম্মা, জামাই, বাফ আর ভাই। তিন কিসিম্মা মরতফুয়াইন্তে উগ্গুয়া মাইয়াফুয়ারে কাবুর মাঝে, কন্ট্রোলর মাঝে রাখনর শক্তি রাখে। যেতদিন বিয়া ন দে, এতদিন বাফ এদ্দে ভাইয়াইন্তর কাবুত রাখনর সুযোগ। বিয়া দঅনর ফরে জামাইর। তাহলে মেরে মুহতারাম দোস্ত বুজুর্গ, ও জোয়ান মরতফুয়াইন অল, যার ঘরর মাঝে বইন আছে, অনে আল্লার ওয়াস্তে অনর বইন যদি এহনো বিয়া ঠিক ন দে অইলে, অনর বইন যদি বিয়া দেলা ন দে অইলে, আবিয়াতা ঘরর মাঝে যদি জোয়ান ফুলর কলি মাইয়াফুয়াইন থাকে দে অইলে, এ মাইয়াফুয়ার হাতর মাঝে মোবাইল তো তুলি ন দিবা দে ন দিবা। মোবাইল যদি হনো কারণে তুলি দিয়া ফইজ্জে দে অইলেও, মাঝে মাঝে অনর বইনর মোবাইল উগ্গুয়া চেকিং গরিবা। হার নম্বরর মাঝে বেশি হতা হঅ, হডে কি জিনিস ঢুকাই রাইক্কে, হোয়াটসঅ্যাপ চেক গরি চাইবা, ইমো চেক গরি চাইবা, Messenger, Facebook check গরি চাইবা, হার সাথে কানেকশন বেশি। এ মরতফুয়া কি ইবারে সাথ দিবা, নাকি আর উগ্গুয়া মরতফুয়ার লইয়েরে সম্পর্ক রাইক্কে, এই সমস্ত বেগ্গুন চেকিং গরনর অনে মরতফুয়ার জিম্মা। এন নয় যে আঁর বইনত্তু মরত কি হঅ দে, মোবাইল লই ফেলাইলে আঁর বইন আর বিয়া গরি ন ফারিবো, এন ন। মোবাইলে বিয়া গরাইত ফারে, মোবাইলে বিয়া গরাইত ফারে, ঠিক আছে। মোবাইলে বিয়া গরা দিয়াত্তুন আরো লেন্ডাফুনা বেশি গরে। মোবাইলে বিয়া গরাইবার ব্যবস্থা গরে, ইয়ান আঁই এদ্দে অনে বর্তমান সমাজর মাইনষে মানি লইয়্যি। হয়তো মোবাইল উগ্গুয়া থাইলে রং নম্বর, ফোন নম্বর, ইক্কা টিক্কা ঢুকাই দি দি, অনে হডিয়ার, এ হডিয়ার, আঁই অমুক জাগাত থাকি, আঁই কুতুপালং, বালুখালী, মরিচ্যাটেং খালি, জামতলি, হাকিমপাড়া, আগাগুড়া থাকি, আঁই আশ্ববাজার থাকি, শহর থাকি, সিডান থাকি, অনে হডে থাকন। এন গইত্তে গইত্তে হনো হনো সময় মরতফুয়াইন দোহার সিস্টেম গরি অনর ঘরত গলে। কেন দোহার? হয়তো বিয়াত গলে গই, হয়তো মাইনষে দুঁরাত দিবা গলে গই, হয়তো সমাজর সেরা বাছা যিবা ফারাত্তু নিয়ালাই দিয়ে, ইতা ঢুকে গই, হয়তো এমন মানুষ ঢুকে গই মোবাইলর মাধ্যমে, ভালা মানুষ ন গলে। সমাজর সেরা বেয়াদব যিবা আছে ইবা ঢুকে গই। সমাজর সবচাইতে নিকৃষ্ট মানুষ যিবা আছে, ইবা ঢুকে দে মোবাইলর মাধ্যমে। হয়তো আষ্ট ফুয়ার বাপ, হয়তো আট ফুয়ার বাপ ঢুকে গই। কেনগরি ঢুকে? মরতফুয়াইন্তর যুবক তাজা মরতফুয়াইন্তর সকল দি ঢুকে। তাজা মরতফুয়াইন্তর সকল দি ঢুকে, বুড়া মাইনষর সকল ন থাকে। তাজা মরতফুয়াইন, আইজো বিয়া ন গরি হঅ দে, এন্দিল্লা বিয়াতা মরতফুয়াইন্তর সকল দি ঢুকে, নেকা গরনর ফরে বুঝা দিবো, আট ফুয়ার বাপ না নাকি আষ্ট ফুয়ার বাপ। এহতল্লা মেরে মুহতারাম দোস্ত বুজুর্গ, এ মোবাইলরে আজিয়া আঁই এদ্দে অনে বিয়া গরনর এক্কান মাধ্যম বানাই দি, যার ফোর হাতর মাঝে মোবাইল তুলি দি, মনে গরি দে মোবাইল দিয়রে জামাই তোয়াই লইবো, মোবাইল দিয়রে এ মাইয়াফুয়ার জিন্দেগির সঙ্গী বাছি লইবো। না, না, মরতফুয়ার সঙ্গী, মাইয়াফুয়ার সঙ্গী বাছি লওনর জিম্মাদারি মোবাইলত ন, মোবাইল মাধ্যম ন। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনর মাইয়াফুয়ার উগ্গুয়া ফাত্র বাছি লন, অনর মাইয়াফুয়াল্লা উগ্গুয়া জামাই বাছা যাচাই গরন, একমাত্র অনে মা দে বাবা, অনর ফুজ্জিয়াইন্দর হাতর উঅরে। এহতল্লাই, ও ভাই, অনর হাঁছে যে আল্লাহ তাআলা তাকত দিয়ে, শক্তি দিয়ে, অনর ঘরর মাঝে যদি আবিয়াতা বইন থাকে দে অইলে, এ আবিয়াতা বইনর হাতর মাঝে মোবাইল তুলি দিয়রে, এ মোবাইলরে জামাই তালাশ গরনর মাধ্যম ন বানাইয়ো। কিয়ামতর মাঠর দিন 3 নম্বরত তোঁয়ারে সুয়াল গরিবো দে এডে ভিতরে। অনে ভাই থাকো দে অইলে, অনে ভাইয়রেও সামনর মিক্কা এক কদম মাইত্তো ন দিবো, ফিছনর মিক্কা এক কদম মাইত্তো ন দিবো। ও ভাই, তোর হাঁছে ক্ষমতা আছিল, তাকত আছিল, তোর বইনরে চাপ দঅনর শক্তি আছিল। তুই ভাইয়ে বইনে মোবাইল ব্যবহার গরেদ্দে ইয়ান তুই চেকিং কেন গইল্লি? হাল্লা হতা হর? হতজন লই হতা আছে, জামাই চাদ্দে উগ্গুয়া, কানেকশন অই গিয়ে দে আর জনর লই। লই যাইবো তো মালয়েশিয়া। ইবা হদ্দে কি, এডে কিচ্ছু গইল্লে জামাই তো ন দেখের। আঁর মনে যা মনে হক খুশি গরি লইয়ুম, এরফর ওষুধ টষুধ হাই ফরিষ্কার অইয়েরে অদর ঘর জাগাত যাই। প্রায় মাইয়াফুয়াইন্দর কি অবস্থা। চাইদে Malaysia, America, London, Dubai, Japan, Dubai. কিন্তু লাইন খুবই ঠিক রাইক্যে, ইতার ঘরত্তুন টইন লর, বাঁশ লর, এ লর, সিমেন্ট লর, হামফুল লর, হারু লর, হার লর, বেগ্গুন লাইন ঠিক আছে। কিন্তু মাইয়াফুয়ার আদত খারাপ, একজনরে লাইনত দি আরো আষ্টা নজন লইয়েরে সম্পর্ক জুড়াই, এক্কেবারে শরীর নষ্ট গরি, নিজর কি হদ্দে ফেস নষ্ট গরি, নিজর কোয়ালিটি নষ্ট গরি, লাস্ট যাইয়েরে ওষুধ টষুধ হাই ফরিষ্কার অইয়েরে আগর জামাইর এডে যা। এডে যাইয়েরে উগ্গুয়া তো বাইচ্চা ন অবার। অইতে কেন গইজ্জে তো বাইচ্চা ন অইলে আঁই দুদুর টিয়া খরচ গরি কেল্লা আইন্নি, থাক তুইও থাকিবি আর উগ্গুয়া মাইয়া ফাবি। এহন যিবা দইস্যুয়া, ফাঁইস্যুয়া, 3 নম্বর তোল্লা হতা হইয়ে, ইতার আতর মাঝে হনদিন শান্তি গরি থাইত ফারিবো? জীবনে একবার অইলেও, একবার অইলেও উগ্গুয়া মিস কল মারি ন চাইবো, "ভাই, তোরে তো ফেলাই আইগি গই, বেশি অশান্তি লাগের।" তুই তো ফুছার গরিবো, শান্তিত আছস নে? অথবা আজি শান্তি, বেগিন কি আর ডইল্লা নে? এবার এন গইত্তে গইত্তে জামাই ইবার আতর মাঝে নম্বর ইন ধরা ফরিবো। ধরা ফইত্তে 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 বর্তমান সময় মালয়েশিয়ার অবস্থা, উলামায়ে কেরাম অক্কলত্তুন যেদ্দুর জানা আছে, আশা গরি ইয়াত্তুন আঁত্তু বেশি জানা থাকিবো। হারন আঁর মোবাইলর মধ্যে শুধু তিন তালাকর মসলা, ছাড়ি ফেলনর মসলা, কুনতা 18 তালাকর মসলা। যদি 100 মানুষর মেসেজ থাকে, সব সময়, সব সময় 100 মানুষর মেসেজ থাকিলে 95আন মেসেজ মালয়েশিয়ার। 95আন মেসেজ মালয়েশিয়ার। 95আন। ভয়েস কল আর রিসিভ ন গরিদ্দে, হোয়াটসঅ্যাপ জাম অই গিয়ে দে রিসিভ ন গরিদ্দে, ডাইরেক্ট মারে দে কল। হুজুর, অনেক হোয়াটসঅ্যাপ ন চলে দে, ডাইরেক্ট মারি দে কল। কি? হদ্দে হুজুর, গুসাত থাইতে তিন তালাক দি ফেলাইয়ি। ফুন্নি দে হদ্দে এক কুমারে তিন তালাক দিলে ন ফরে বলে। হদ্দে মৌলভী সাবত্তু ফুছার গরি চাই, সৌদি আরব পর্যন্ত ফুছার গরি চাই। হদ্দে হুজুর, হনো বইত্তা তওবা তিল্লা গইল্লে বলে নেকা গরি ফারি বলে, অয় নে? শুধু ইন, শুধু। তইলে আতাইছে আইলে এদুন টিঁয়া হরচ গরি উগ্গুয়া মাইয়াফুয়া মালয়েশিয়া লই গিয়ে, বোডর লাইনে, বিমানর লাইনে, হাবার লাইনে, বাতাস লাইনে, লাখ লাখ টিঁয়া হরচ গরি আমেরিকা লই গিয়ে। আঁর মাইয়াফুয়া দে মরতফুয়ার মাঝখানে আনবন হন্তুঅর? ইয়ান যদি অনে তালাশ গরি চন, 100 ভাগর মাঝে 99% মাইয়াফুয়াইন স্বামী ইবার রাখা অবস্থায় ইদুন হষ্ট গরি যে স্বামী লাখ লাখ টিঁয়া হরচ গরি লই গিয়ে, ইতারে বাদ দিতে দিতে সঁরি যা, ও এডে যিবা হল গইল্লে অই গিয়ে, হজনর লই ইতার লই সম্পর্ক। মোবাইল চেক গরি মরতফুয়াইন বেকুব না? ফাতা ফাতা চেক গরি জানে মোবাইলর মাঝে। এহন জমানা চলের দে ইবার মাঝে মোবাইলত মাইল্লেও, আঁর মোবাইল আঁই কেন কেন গরি চেক গইজ্জুম হইলে, এডে গুগলরে, "ও গুগল, আঁর মোবাইল কেন গরি চেক গইজ্জুম" হইলে মোবাইল চেক গরনর তরিকা দেহাই দে। গুগল, আঁর বউ হাল্লা হাল্লা হতা হঅ দে হইলে গুগলে হই দে। গুগল, আঁর বউ আঁই যেতে সঁরিত থাকি, ইয়া হাল্লা হাল্লা ভিডিও কল দিতে হঅ দে হইলে নামত দে হই দে। গুগলর সিস্টেম বানাই রেম্মে গি। মোবাইলত বাইর গরি আনিবো, হতজন লই হতা হইয়স, ভিডিও হজন লই গইজ্জস, হডু মিল্লি হজন লই ভিডিও কল হতা হইয়স, ইন তো ফা ফা বাইর গরিত ফারে। তইলে এডে বিদেশর মাঝে তোঁয়ারা মনে গইজ্জো দে এডে শুধু ফানি ভাত হাতে, ডাইল ভাত হাতে তোঁয়ারারে হষ্ট গরি গরি ওরে, রইদে ফুরে, ঝরে ভিজি ভিজি তোঁয়ারারে শুধু ফুইসা হামার বুলি তাইজ্জে নাকি? এডে বই বই, একেবারে সঁরিত্তু আইয়ন ফইজ্জন্ত, ফজর ফাটা ফইজ্জন্ত প্রয়োজনে ঘুম ন যাই ফারিবো দে, তোঁয়ার মোবাইল আতত থাকে তারা। এডে বেগ্গুন জানে। ইন বেগ্গুন শিখিওরে মাস্টার। আর তুঁই যাইয়েরে তুঁই মাস্টারি দেহাইবল্লা চঅ। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনেন অল, অনর লই যিবা জামাই ঠিক অইয়ে, যিবার সাথে নেকা বন্ধন অইয়ে, এ ফুরুষ ফোয়া ছাড়া অনে দুসরা মিক্কা নজর দিবাল্লাই চেষ্টা ন গইজ্জো। ইয়ান এক্কান অনল্লাই এন সবব বনিবো। ও মা, হয়তো অন মরতফোয়াইন্দর আকলত্তিন আরো অনর আকল যিয়ান আছে ইয়ানরে আল্লাহ তাআলা দুর্বল বানাইয়ে সাইব্বা। হয়তো অনর মন খুলা, মন ফ্রেশ, অনে মানুষ বেগ্গুনরে এক ডইল্লা বুলি মনে গর। এহতল্লাই ও মা, হুঁশিয়ার থাকিবা, অনর স্বামী ছাড়া দুসরা উগ্গা মরতফোয়াল্লাই অনে একবার সময় দিয়ো, দুসরা বার সময় দিয়ো, মোবাইলর মাঝে একবার হতা হইয়ো, দুইবার হতা হইয়ো, তিনবার হতা হইয়ো, জরুরত ছাড়া যদি হারাম হাজর নিয়তে, হারাপ হাজ গরিবার নিয়তে যদি অনে দুসরা উগ্গা মরতফোয়ার লই হতা হইয়ো, জামা থাকা হালতর মাঝে অনে দুসরা উগ্গা মরতফোয়ার লই একবার সম্পর্ক, দুইবার, তিনবার সম্পর্ক যদি রাইক্কো, ও মা, অনে মনত রাখিবা, একবার সম্পর্ক রাখিলেও ইয়ানর বদলায় অনত্তুন দুনিয়ার জমিনর মাঝে হামাহা হাই যা ফরিবো। হামাহা। তুই মা এন্তেজার গর, তুই বিবি এন্তেজার গর, তোর জামাই হারা, জামাই ছাড়া তুই যেদুন মরতফোয়াইন অক্কল লইয়েরে অইন্য তরিকা লই হতা হইয়স, আঁই কসম খুদা গরি হই ফাইজ্জুম, আল্লাহ যদি হনো ডাহাতর রহমতর নজর ন চা, আল্লাহ তোরে জমিনর মাঝে, সরজমিনর মাঝে হামাহা শাস্তি এক্কান দিবো, দিবো তোরে। তুই একবারও যদি হই যাস, শুধু একবার, তোর জামাই বাদে আর উগ্গা মাইয়াফোয়ার লই একবারও তুই তালা, একবারও হতা হ, একবারও হারাপ নিয়তে তুই ইবার লই সম্পর্ক কায়েম গর, একবার ইয়ানর শাস্তিও তুই জিন্দিগির মাঝে হায়াতে থাকিতে একবার অইলে তোরে আল্লাহ তাআলা হামাহা দেহাইবো, দেহাইবো। 95% মাইয়াফোয়াইন বিদেশ যাইয়েরে বিয়া ভাঙর, 95%, 95% শতে। হারন শুধু এক্কান, মাইয়াফোয়ার হাসলত হারাপ কেন গরে? অথচ আঁই হাজত থাকিলে দিনে দিন মরা জানলা হতা হ। ইন আঁই বেগ্গিন এডে আইলে ফাই। তোর রহম গরিয়েরে 1 মাস ওয়ার্নিং দিছি, 2 মাস ওয়ার্নিং দিছি, 3 মাসর মাথার মাঝে তারফরে ফিরি ন আইয়ের, ইবার কোয়ালর মাঝে করস চিন্না আইবার তৌফিক অই ফাল্লা, এন ছাড়ি দিবলে। এবার ছাড়ি যেতে দিয়ে বিলাক ধরের, হাঁদের, রাঁধানি বন্ধ ধরের। ইতে ইবা ডিস্টার্ব গরের দে, এত্তে তুলি এরে বুড়ো তার উগ্গা তুইল্লে। ইবা যেত্তে ডিস্টার্ব গরের, এত্তে তুলি তো বুড়ো তার উগ্গা কি দিয়ে, নিলামত দিয়ে। ইবা এই ফোঁইস্যে গই, এদুন হষ্ট গরি লই গিয়ে। এহন ইবার আদত হারাপ অদ্দে অইলে ওয়ান টাইমে ছাড়ি দিবো নাকি ন দিবো? কিয়া তোর উগ্গা ফোঁইস্যে গই? রাস্তা অই গিয়ে, সুযোগ অই গিয়ে। এতল্লাই ফরদানশীন মা বোনাইন অল, হাত জোড় গরি এক্কান নসিহত গরির। অনে মনে গইজ্জো আঁই যিন মোবাইলর মাধ্যমে হতা হই জামাই ছাড়া, আল্লাহ ছাড়া পৃথিবীর জমিনর মাঝে হনো কিয়ে ন দেখের, ইয়ান অনর দিলত আছে, মুমিন বন্দা হিসাবে। ইমান আইন্যে দে অইলে আল্লাহ হামাহা দেখের নাকি ন দেখের, ইয়ান দিলর মাঝে বিশ্বাস আছে, ঠিক আছে। কিন্তু মহব্বতর টানে, ভালোবাসার টানে হতা ন হই ন ফারে দে কিয়া, হয়তো এডে হইলে হনিক্কা হইয়া নাই, আঁই যাইম বুলি ইক্কা, তাইলে অসুবিধা নাই। ও মা, সারা জীবনল্লা মনত রাখিবা, নিজর স্বামী যেত্তে অনর নেকার তলে, অনে যেত্তে স্বামীর নেকার তলে অইবা, এদিনত্তে লইয়েরে অনর ফুরা শরীলর জিম্মাদারি স্বামীর ফক্কত্তুন অনর উঅরে আমানত থাকিবো। অনর চেহারায়ান আমানত থাকিবো, অনর জিসিমিয়ান, বডিয়ান আমানত থাকিবো। অনর জিসিম, অনর ফেস, অনর মাথা অইতে লইয়েরে ঠেং ফইয্যন্ত বডিয়ান যদি অনর স্বামীর এজাজত ছাড়া, এজাজত দিলে ফইয্যন্ত নিজর স্বামী ছাড়া অইন্য কিয়রে দেহানর এজাজত নাই। অনর স্বামীর অনে এন্দিল্লা খিয়ানত গইজ্জো দে অইলে আল্লাহ ছাড়া দুনিয়ার হনো মাইনষে ন দেখিলেও, ও মা, অনে জামাইর হাতর মাঝে সময় যতদিন হাডাইবা, মরিবার আগে একদিন অইলেও একদিন অনে আমানতর খিয়ানত গইজ্জো দে ইয়ানর এক্কান বরাবর শাস্তি হাই যাইবা। তুই এন্তেজার গর, জামাইর কলবর মাঝে এক্কান নিফরত ঢুকাই দি, তোর তুই গইজ্জস দে যিন নাফরমানি অক্কল আছে, ইনর ফলাফল তুই একদিন হাবি দে হাবি, হাবি, হাবি। একদিন একদিন হাবি তুই। এতল্লাই এই মুসিবত মাথার উঅরে আইবার আগে, ও ফরদানশীন মা বোনাইন অল, এই মুসিবত আঁর মাথার উঅরে আইবার আগে আগে, ও স্বামী হারা, স্বামী বিদেশ আছে দে মাইয়াফোয়াইন অল, অনে জামাই হারা মন ভাঙা, দিল ভাঙা, অনর লই আল্লাহর লই কানেকশন বেশি আছে, অনে যেত্তে হাত তুলিবা, আয় আল্লাহর যে হনো জরুরতর মাঝে আঁর স্বামীরে ফাইতাম, আঁর স্বামী আঁর অদর মাঝে নাই, আঁর দিলর মাঝে হদুন বেদনা দুঃখ আছে, আল্লাহ ছাড়া আর হনো কেউ ন বুঝিবো। আয় আল্লাহ, তারফরে আঁই স্বামীর আমানত যিয়ান আছে ইয়ানর হেফাজত গইজ্জি দে ইয়ানর উসিলায় আঁরে এক্কা সমস্ত হারাপ হাজত্তুন, জালেম অলর জুলুমত্তুন এক্কা হেফাজত গর। এন হইবা, আর ওর ওরি থাকে দে অইলে জিম্মাদার বানাই রাখিবা, ইনশাআল্লাহ তুই মাইয়াফোয়ার জিন্দিগির হেফাজতর দায়িত্ব আল্লাহ লইবো ইনশাআল্লাহ। কিন্তু ওরে মোহতরম দোস্ত বুজুর্গ, এ স্বামী বিদেশ আছে, বহু মাইয়াফুয়াইন অল, স্বামীয়ে দেখের বা ন দেখের, যত তরিকা লইয়েরে অনে নাজায়েজ তরিকা লইয়েরে গুনার হাজর মাঝে শামিল অইবা। ও মা, অনে এন্তেজার গরিবি, একদিন না একদিন তুই মাইয়াফুয়ার উঅরে মুসিবত আইবো দে, তোর জেহেনর মাঝে ধাক্কা লাগিবো। এ মুসিবত্তান কিয়ল্লা আইয়ের? ওই মৌলানা সাব, মৌলানা উমর রহমানি ওয়াজর মাঝে হয়, আঁর জামাইয়ে ন দেখিলেও আল্লাহ তো নারাজ অইয়ে তল্লাই জামাইর ফক্কত্তুন এক্কান আঁরে অশান্তি ফোঁছাই দে। কিন্তু দুনিয়াবি অশান্তি, আরে কোরআনর ফায়সালা অনুযায়ী বিয়া গরনর ফরে গুনার মাঝে শামিল অইয়ো, আল্লায়ে কোরআনর ফায়সালা দিয়ে দে, তুই মাইয়াফুয়া মরতফুয়ারে ফাত্তর মারি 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 ফেলাইবো, নাউজুবিল্লাহ। ফাত্তর মারি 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 ফেলাইবো। যদিও ইসলামিক কানুন শরীয়ত এডে নাই, সেই হিসাবে ইন চালু গরি ন ফারে দে আঁরার আলেম অলে। এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, 1 নম্বর আমল, আঁই দনে দুনিয়ার জমিনর মাঝে হঅরর মাঝে দাগ লাগিলে ঢাহাত্তুন ওষুধ আনিয়েরে ফরিষ্কার বানাইলাম। কলবর মাঝে যদি দাগ লাগে দে অইলে কোরআনে কারিমর তেলাওয়াত আর দাওয়াতে তবলিগর মেহনতর মাধ্যমে কলব ফরিষ্কার বানাইলাম। মরতফুয়াইন্দে বাইরে দাওয়াত দের, মাইয়াফুয়াইন্দে ঘরর ভিতরে দাওয়াত দের, নমাজ ফইজ্জো না নাকি ন ফরো, বেড়াগান বাইজ্জে দিয়ে, ইতারা ঘরর মানুষ চিনাকা নমাজ ফইত্তে উইট্টে না যায়। ये भी एक दावत की तरीका है, ये भी एक अमल, ইয়ান এক্কান দাওয়াতর আমল। এরফরে কিয়ামতর ময়দান যেত্তে অন্ধকার অইবো, এই কিয়ামতর ময়দানর অন্ধকার দূর গরিবল্লা যদি আঁই দনত্তুন মনে চার দে অইলে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, নমাজি বনি যগই, জামাই থাকিলেও ন থাকিলেও ফবিত্র হালতত থাকিবা, ফরিষ্কার থাকিবা, সব সময় নমাজি বনিবা। ও মুসলমানর মরতফুয়াইন অল, এত উঁচল ফাহাড়রত্তুন আওয়াজ দিয়ে মাইকর মাঝে এশারার আজান দনর ফরে সমাজর মাঝে শুক্রবার দিন মানুষ যেন্দিল্লা জুমার মসজিদর মাঝে ন আডে, এশার অক্তর মাঝে মানুষ ইন হডে গিয়ে ইয়ানর এক্কা কৈফিয়ত চাইবল্লা যায়। তাইলে বুঝা যার, আজান দনর ফরেও যেহেতু মসজিদত যাইবল্লা সুযোগ ন অর, আঁর কলবত, অনর কলবত এক্কান কি দাগ লাগি গিয়ে? হালা দাগ লাগি। এ হালা দাগ ছাড়াইবল্লা নমাজি বনো, নমাজ ফরদ্দে অইলে এ নমাজ ইয়ানর বিনিময় আল্লাহ তাআলা এ দনর হালা দাগ যিয়ান আছে ইয়ানরে ফরিষ্কার বানাই দিবো। তবরানি শরীফর হাদিস, হযরত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, হযরত বুরাইদা রাদিয়াল্লাহু তাআলা আনহু ফরমার, قال رسول الله صلى الله عليه وسلم: بشر المشائين في الظلم إلى المساجد بالنور التام يوم القيامة. হদে আল্লাহর নবী ফরমাদ্দে, ওই সমস্ত মানুষ অলরে কামেল নূর, হেদায়েতর নূরর বশারত দঅ, যেদিন হনো ধরনর নূর ন থাকিবো, হনো ধরনর ফঅর ন থাকিবো, হনো ধরনর লাইট ন থাকিবো, বাত্তি ন থাকিবো, হনকিয়রে হনকিয়ে সুপারিশ ন গরিবো, মুসাদা ন গরিবো, আল্লাহর এজাজত ছাড়া হনকিয়রে হনকিয়ে বাঁচাই লইবার, ঘুষ হাবাই, সুদ হাবাই, হনকিয়রে হনকিয়ে ফার গরাই দিবার সুযোগ ন থাকিবো। এই দিন ইয়ান আন্দাইজ্জা দিন, এই দিন ইয়ানর মাঝে কামেল লাইটর ব্যবস্থা গইজ্জুম, ফঅরর ব্যবস্থা গইজ্জুম, সুজা জন্নতত যাইত ফারে ফান। ওই সমস্ত মানুষ অলরে জন্নতত সুজা ময়দানে হাশরর মধ্যে আন্দাইজ্জা দিনর মাঝে লাইট দেওনর খুশখবরি ফোঁছাই দঅ। যারা রাতিয়ার সময়র মাঝে মসজিদত আইয়েরে নমাজ ফরিবো, সুবহানাল্লাহ। আন্দাইজ্জা সময়। মগরিবর সময় একটু আঁধার, এশার সময় আরো আঁধার, ফজরর সময় যাইতে আঁধার, আইতে কি অইলিও? ফোর অইলিও। তাইলে মেরা মোহতরম দোস্ত বুজুর্গ, ইয়ান মানি শুধু রাইতর নমাজ ন, যারা রাতিয়ার নমাজ ফরিবল্লা যাত্তু নসিব অইবো, আন্দাইজ্জা সময় যদি নমাজ ফরিবল্লা সুযোগ অদ্দে অইলে, ফরর নমাজ যুন আছে ইন ফরিবার সুযোগ ন অইবো নে? এতল্লাই ইয়ান তো আসল মুরাদ অইলদে, যারা নমাজ ফরা কায়েম গরিবো, নমাজ ফরিবো, আল্লাহ তাআলা মানুষ ইনল্লাই কিয়ামতর ময়দান আন্দাইজ্জা ময়দানর মাঝে বলে হেদায়েতর নূরর বাত্তির ব্যবস্থা গরিবো, আলহামদুলিল্লাহ। তাহলে 1 নম্বর, নমাজ ফরিদ্দে অইলে কিয়ামতর আন্দাইজ্জা যিয়ান আছে ইয়ানরে দূর গরিবল্লা ব্যবস্থা অর, আলহামদুলিল্লাহ। 1 নম্বর কি ফাইয়্যি দে? কিয়ামতর ময়দানর আন্দাইজ্জা দূর অইবল্লা নমাজ, নমাজ। 2 নম্বর এক্কান হইয়ুম নে? নাকি বেশি দেরি অই যারগই? এরফরে 2 নম্বর আমল, মেরা মোহতরম দোস্ত বুজুর্গ, ইয়াদ গইজ্জন না, আবার হাজির অইলাম তিনিয়ান, তিন ডাকর ফরিষ্কার গরনর ওষুধ কি? তাহলে কিয়ামতর ময়দানর আন্দাইজ্জা রাইত, আন্দাইজ্জা সময়র, কিয়ামতর আন্দাইজ্জা আন্দারি যুন আছে ইনরে দূর গরিবল্লা 2 নম্বর আমল। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহর নবী ফরমার, الظلم ظلمات يوم القيامة. ও মুসলমানর মাইয়াফোয়া মরতফোয়া, দুনিয়ার জমিনর মাঝে হনো মানুষ যদি জুলুম গরেদ্দে অইলে দুনিয়ার জমিনর মাঝে এ জুলুম ইয়ান বলে কিয়ামতর মাঢর মাঝে এক্কান আন্দাইজ্জা বনিয়রে ঠরিবো, নাউজুবিল্লাহ। তাহলে মেরে মুহতারাম দোস্ত বুজুর্গ, দুনিয়ার জমিনর মধ্যে যদি হনো মানুষ জুলুম গরা বাদ দেদ্দে অইলে, জুলুম গইজ্জেদে অইলে, মাফ চাই ফেলাইয়েদে অইলে, হনো কিয়রে জুলুম ন গরেদ্দে অইলে, জুলুমর মুয়ামলা যদি বাদ দেদ্দে অইলে, আল্লাহ তাআলা আন্দাইজ্জা ময়দানে হাশরর মাঝে বলে জুলুম ন গরে দিয়ানল্লাই আল্লাহ বলে লাইটর ব্যবস্থা গরি দিবো, আলহামদুলিল্লাহ। জুলুম শুধু আঁরা মনে গরি ফিছত্তু ফাঁত গরি উগ্গা বিড়ালি লইয়েরে মারিলে ইয়ান এক্কান জুলুম মনে গরি। শুধু আঁরা জুলুম মনে গরি দে যে 13 টিঁয়ার মাঝে 7 টিঁয়া আই গিয়ে, হদে ইয়ান এক্কান আঁরা জুলুম গইজ্জি। হ্যাঁ? হ্যাঁ, ননে? 13 টিঁয়ার মাঝে হ টিঁয়া আই গিয়ে, 12 টিঁয়াত হ টিঁয়া আই গিয়ে, 7 টিঁয়া, 12 ডলারত হ ডলার আই গিয়ে, 7 ডলার। ও মারে, ইয়ান এত বড় জুলুম অইয়ে। এক্কেবারে বেগ্গুন বাইর অই গিয়ে। হ্যাঁ, রাজনৈতিক মাসালা হিসাবে অবশ্যই বাইর অওয়া ফরিবো, নেতা অলর ইশারা অনুযায়ী বুঝাইবল্লা চাইদ্দে ইয়ান। দুনিয়ার জমিনর মাঝে ফেডর মাঝে ধাক্কা লাইগ্গের আর, ফেডর মাঝে ধাক্কা লাইগ্গের আর, ফুজদিয়াইন্দর ফেড চাইয়েরে লাথি মাইজ্জে ফান লাইগ্গের আর। মাইয়াফোয়া মরতফোয়া বেগ্গুনে নিজর অধিকার, রাইট যিয়ান আছে ইয়ান ফিরাই লইবল্লা, নিজর হক যিয়ান আছে ইয়ান ফিরাই লইবল্লা মাইকর আওয়াজ দি দিয়েরে, নেটর মাধ্যম দিয়েরে বড় বড় আওয়াজ দি দি ফুরা দুনিয়ার হাছে বিচার চাইয়ে নাকি ন চায়? কিয়ল্লা? ফেডল্লা। অথচ মেরে মোহতারাম দোস্ত বুজুর্গ, শুধু ইয়ান এক্কান জুলুম নয়, ইয়ান এক্কান তো দুনিয়াবি জুলুম। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, দুই ঘর, এক ঘর তেরফালর ছানির ভিতরে দুই ঘর থাইক্কে দে, মাঝখানত্তু এক্কান পার্টিশন বেড়া দিয়ে দে, এ দুই ঘরর মাঝখানে হত ডইল্লা জুলুমর রাস্তা আছে হইত ফারো নাই। এ ঘরর মাঝে নমাজি আছে, তেলাওয়াত গরইয়া আছে, ফোঁয়াইত্তে উডি তাহাজ্জুদ নমাজ ফরইয়া আছে, গুরা গুরা মাসুম বাইচ্চা আছে। ও ঘরর মাঝে বউ আনেদ্দে দুম্মুর দুম্মুর আছার হাদ্দে, ওই ঘরর মধ্যে বড় বড় সাউন্ড ছাড়ি দিয়েদ্দে। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, এ ঘরর নমাজি অলরে অনে জুলুম ন গরনে? এ ঘরর ছোড ছোড মাসুম বাইচ্চারে ঘুম যাইবল্লা ন দঅ, ইয়ান এক্কান বড্ডা জুলুম নয় নে? শুধু বড্ডা জুলুম অনে ঘরর ডাহর মানুষরে গইজ্জো দে ন? আল্লার দিয়া মখলুকাত অক্কল অনর সালর মাঝে টুট্টুই আছে নে নাকি নাই? টিকটিকি অনর সালর মাঝে আছে নে নাকি নাই? টট্টেঙ্গা অনর সালর মাঝে আছে নে নাকি নাই? হনো হনো ঘরর সালর মাঝে সাপও থাকে। ও দুনিয়ার মুসলমানর, হনো হনো ঘরর সালর মাঝে জিন আছে, অনর ঘরর ভিতরে জিন আছে, অনর ডান হানত, বাম হানত দাড়ির মাঝে জিন আছে, অনর বডিরে হেফাজত রাইক্কে দে সিকিউরিটি জিন আছে, অনর এডে ভিতরে ফেরেস্তা আছে, ঘরর ভিতরে ফেরেস্তা আছে, অনর চেহারার ভিতরে ফেরেস্তা আছে। অনে থাইক্কন দে ছাড়াইয়ানর নিচে, মাটির নিচে আল্লার ছোড ছোড মখলুকাত অক্কল আছে, উই ফুকা আছে, ফিয়াড়া আছে, ফিফিড়া আছে, হত ডইল্লা সালর মাঝে, গাছর মাঝে বই থাইক্কে দে মখলুকাত অক্কল আছে। এই সমস্ত মখলুকাত অল বেগ্গুনে অনর নামে বলে এক্কান ময়দানে হাশরর মাঝে এক্কান মামলা দায়ের গরিবো, নাউজুবিল্লাহ। আয় আল্লাহ, অনে হইয়্যো, وإن من شيء إلا يسبح بحمده ولكن لا تفقهون تسبيحهم। আঁরা বেগ্গুনে জিকির গরি হইয়্যে দে আল্লাহ, আঁরা তো বেগ্গুনে জিকির গরি, মানুষ অলে বুঝিলেও ন বুঝিলেও, আঁরা যেদুন মখলুকাত অক্কল আছি বেগ্গুনে ফাইকে ফাইকর আওয়াজ দিয়রে জিকির গরে, গরুয়ে জিকির গরে, মুষে জিকির গরে, ছঅলে জিকির গরে, কুড়ায়ে জিকির গরে, হার উগ্গুয়া মখলুকাত অলে আল্লারে জিকির গরে। ও গানা বাজাইয়ে দে মানুষ অল, এক ঘরর মানুষ, ডান ডাহর বাম ডাহর মানুষ অলরে ঘুম যাইতো ন দঅ দে ন দঅ। আল্লার ছোড ছোড মখলুকাত অল, যিনর হনো অফরাধ নাই, নিয়োজিত এবাদতর মাঝে ফেরেস্তা অক্কল আছে, ইন ফইজ্জন্ত বেগ্গুনে অনে জুলুম গইজ্জে দে ইয়ানল্লাই অনর নামে মুয়ামলা গরিবো ময়দানে হাশরত। আল্লাহ, অনে আঁরে জিকির গরিবল্লা ঠিক গইজ্জো, আঁই ফেরেস্তায় জিকির গরি ন ফারিবার। আল্লাহ, আঁই ছোড মখলুক, আঁর হাম আছিল ফোঁয়াইত্তে উডিয়েরে কুপ্পাইক আওয়াজ দি জিকির গরন। আল্লাহ, আঁর জিকির ফইজ্জন্ত তরক হাই গিয়ই, এ ঘরর গানর আওয়াজল্লাই, নাচর আওয়াজল্লাই। ই জুলুম নয় নাকি নয়? ডর ন হদ্দে, ইতারা তো গান ইবা তো বউ, ইবা তো ভাইবল্লা। আর এক ঘর গইজ্জে দে জুলুম ন হদ্দে। তাইলে জুলুম শুধু এক ডাইক্কা ন, আরো বহু তরিকার জুলুম আছে। এডে ফানি মাইজ্জে দে ইতারা গাঁডার ধরে। জুলুম নয়? নালাগান হাডি দিয়ে দে, যদ্দনে নদন চাইয়েরে মিউলা মিক্কা হদে ট্যাঙ্কি ফুরাই গিয়ে, হদে এক্কা তাড়াতাড়ি এক্কা নালি দিগই, হদে তাইলে কি হুরুত হুরুত জাগা ফান। যাইতে যাইতে ঝড় ন হদে মিউলা আইস্যে ন লাইগ্যে, ফেহানা বেগিন ইতারা দরজা তাইরে ফই গিয়ে। জুলুম নয়? বহু মানুষ আছে মসজিদর চাইরো ডাকর, হ্যাঁ, কিছু মানুষ অল আছে দে, হ্যাঁ, হনো হনো সময় মসজিদর মেহরাবত বউত ইমাম অলে বিচার দে, না, ওদের মেহরাবত দিয়ে দে সারিয়েরে। ফেহানার ট্যাঙ্কিগান মেহরাবত দিয়ে দে হদে। বহু জাগাত, বিভিন্ন জাগাত দেহা যায় দে, এডে তো মন্টু আন্তু নাই ফাল্লা। উচল মিক্কা জাগাত। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, জুলুম হদে জিনিস ইয়ান বলে কিয়ামতর মাঢর দিন আন্ধার বনি থাইবো। জুলুম ইয়ান আল্লাহ তাআলা ফছন্দ ন গরে। আল্লাহ বন্দা যেদুন মখলুক আল্লাহ সৃষ্টি গইজ্জে, আল্লাহ চাইলে এক এক সময় এক এক ঢাহত্তুন কারেন্ট অলে যেন্দিল্লা কারেন্ট দে, আর এক ঢাহত্তুন আন্ধার গরে। এন্দিল্লা আল্লায়ও এক ঢাহত্তুন রিজিকর ব্যবস্থা গইজ্জে, আর এক ঢাকর মানুষরে উয়াইস্যা রাখি ফাইত্তো না কি ন ফাইত্তো? কিন্তু আল্লাহ ফইজ্জন্ত বন্দারে হনো দিক দি হনো রাস্তাত্তুন আল্লাহ জুলুম গইত্তে রাজি নয়, আল্লাহর সিফতও নয়, আল্লাহ জালেমরে ফছন্দ ন গরে, হেদায়েত তো ন দে বুলি হর জালেম অলরে, আল্লাহ জালেম অক্কলরে ফছন্দ ন গরে দে ন গরে, ইয়ান আল্লাহর অভ্যাস, আল্লাহ জুলুম হদে জিনিস ইয়ান দেইও ন ফারে, থাকিও ন ফারে, আল্লাহ জালেমর ধরা একদিন না একদিন, একদিন দুনিয়ার জমিনর মাঝে আল্লাহ দেহাই দেহা। যত বড় জালেম, ইতে যেদ্দুর জুলুম গইজ্জে, ইদ্দুর শাস্তি হামাহা, হামাহা হাইবো দুনিয়ার জমিনত। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, শুধু ঘরর ভিতরে আছি দে অনে জুলুমি গরদ্দে, একজন আরজনরে হষ্ট দদ্দে নয়। বেচাকিনার মাঝেও জুলুম আছে, চঁরির মাঝেও জুলুম আছে, একজনে আরেকজনর হক আদায় গরনর মাঝেও জুলুম আছে। ঘরর ভিতরে বড় ভাইয়ে ছোড বইনাইন্তর হক আদায় ন গরে, জুলুম গইজ্জে। চালাক চতুর আছে দে ইবা, নিজর নামর মাঝে খরঞ্চ যুন আছে, খতিয়ান গরি ফেলাই, খরঞ্চ গরি ফেলাই, ভাই বইনাইন্তর মিরাসি হক নষ্ট গরি জুলুম গইজ্জে না নাকি ন গরে? ভাই ডঁর যিবা আছে, ইবা বাইল টাইল দিয়েরে বেগ্গুনরে ঘুরাইয়েরে, চালাক চতুর আছে দে ইবা, ইবার নামত গরি ফেলাই, জুলুম নয়? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, বিচারপতি বিচারত বইস্যে, দুনু ঢাকর হতা ফুনন ছাড়া ফইসার লালসি লই যদি হনো এক মিক্কা যদি ফাইসালা গরি দিয়ে দে অইলে ইয়ান এক্কান বড় জুলুমর হাজ ন নে? বড় জুলুম। الظلم ظلمات يوم القيامة। এই জুলুম ইয়ান কিয়ামতর মাঢর দিন আন্ধার অইতে আইবো, আন্ধার। তাহলে তার বিপরীত মেরা মোহতরম দোস্ত বুজুর্গ, হনো মানুষ যদি জুলুমত্তুন বাঁচি থাকে দে অইলে, জুলুমি হাজ হারবার বাদ দি ফারে দে অইলে, জুলুম ন গরে দে ইয়ানল্লাই, গইল্লেও মাফ চাই ফেলাই দে ইয়ানল্লাই, সামনে ভবিষ্যৎ ন গরিবো হইয়েরে তওবা গরি ফরিষ্কার গরি মারি ফাইজ্জে দে ইয়ানল্লাই, মরি ফাইজ্জে দে ইয়ানল্লাই, আল্লাহ তাআলা এ বন্দা বন্দি ইবারে কিয়ামতর মাঢর দিন বলে অন্ধকার যিয়ান আছে ইয়ানরে ফরিষ্কার বানাই, হেদায়েতর নূরওয়ালা রাস্তাওয়ালা বানাই দিবো, আলহামদুলিল্লাহ। ফইজ্জন্ত বন্দারে হনো দিক দি হনো রাস্তাত্তুন আল্লাহ জুলুম গইত্তে রাজি নয়, আল্লাহর সিফতও নয়, আল্লাহ জালেমরে ফছন্দ ন গরে, হেদায়েত তো ন দে বুলি হর জালেম অলরে, আল্লাহ জালেম অক্কলরে ফছন্দ ন গরে দে ন গরে, ইয়ান আল্লাহর অভ্যাস, আল্লাহ জুলুম হদে জিনিস ইয়ান দেইও ন ফারে, থাকিও ন ফারে, আল্লাহ জালেমর ধরা একদিন না একদিন, একদিন দুনিয়ার জমিনর মাঝে আল্লাহ দেহাই দেহা। যত বড় জালেম, ইতে যেদ্দুর জুলুম গইজ্জে, ইদ্দুর শাস্তি হামাহা, হামাহা হাইবো দুনিয়ার জমিনত। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, শুধু ঘরর ভিতরে আছি দে অনে জুলুমি গরদ্দে, একজন আরজনরে হষ্ট দদ্দে নয়। বেচাকিনার মাঝেও জুলুম আছে, চঁরির মাঝেও জুলুম আছে, একজনে আরেকজনর হক আদায় গরনর মাঝেও জুলুম আছে। ঘরর ভিতরে বড় ভাইয়ে ছোড বইনাইন্তর হক আদায় ন গরে, জুলুম গইজ্জে। চালাক চতুর আছে দে ইবা, নিজর নামর মাঝে খরঞ্চ যুন আছে, খতিয়ান গরি ফেলাই, খরঞ্চ গরি ফেলাই, ভাই বইনাইন্তর মিরাসি হক নষ্ট গরি জুলুম গইজ্জে না নাকি ন গরে? ভাই ডঁর যিবা আছে, ইবা বাইল টাইল দিয়েরে বেগ্গুনরে ঘুরাইয়েরে, চালাক চতুর আছে দে ইবা, ইবার নামত গরি ফেলাই, জুলুম নয়? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, বিচারপতি বিচারত বইস্যে, দুনু ঢাকর হতা ফুনন ছাড়া ফইসার লালসি লই যদি হনো এক মিক্কা যদি ফাইসালা গরি দিয়ে দে অইলে ইয়ান এক্কান বড় জুলুমর হাজ ন নে? বড় জুলুম। الظلم ظلمات يوم القيامة। এই জুলুম ইয়ান কিয়ামতর মাঢর দিন আন্ধার অইতে আইবো, আন্ধার। তাহলে তার বিপরীত মেরা মোহতরম দোস্ত বুজুর্গ, হনো মানুষ যদি জুলুমত্তুন বাঁচি থাকে দে অইলে, জুলুমি হাজ হারবার বাদ দি ফারে দে অইলে, জুলুম ন গরে দে ইয়ানল্লাই, গইল্লেও মাফ চাই ফেলাই দে ইয়ানল্লাই, সামনে ভবিষ্যৎ ন গরিবো হইয়েরে তওবা গরি ফরিষ্কার গরি মারি ফাইজ্জে দে ইয়ানল্লাই, মরি ফাইজ্জে দে ইয়ানল্লাই, আল্লাহ তাআলা এ বন্দা বন্দি ইবারে কিয়ামতর মাঢর দিন বলে অন্ধকার যিয়ান আছে ইয়ানরে ফরিষ্কার বানাই, হেদায়েতর নূরওয়ালা রাস্তাওয়ালা বানাই দিবো, আলহামদুলিল্লাহ। হঅরর দাগ অইলে ফরিষ্কার কিল্লা গরি? ডাকর ওষুধ হন্তুন আনে ফাইল্লে, ঢাহাত্তুন আনে ফাইল্লে। এবার কলবত যদি অন্ধকার অই দে অইলে কলব ফরিষ্কার কিল্লা গরি? কোরআনে কারিমর তেলাওয়াত দি, দাওয়াতর হাজ গরি মানুষরে, أخرجت للناس أي لنفع الناس, মানুষরে ফায়দা ফোঁছাই ফোঁছাই, দাওয়াতর হাজ গরি গরি, নামাজর দাওয়াত দি, কোরআনর দাওয়াত দি, ভালা হাজর দাওয়াত দি দি, ইনরে হঅ দে ভালা হাজর দাওয়াত। ইন গরি গরি ইবা কলব ফরিষ্কার বানাই। এরফরে যাইয়েরে যদি কিয়ামতর ময়দানর যদি হনিক্কা অন্ধকার যদি দূর গইত্তো চাআ, এক নম্বর উফায় নামাজ। নামাজ ছাড়া কিয়ামতর মাঠ কি অইতো ন? ফঅর অইতো ন। আল্লার নবী আরেক হাদিসর মাঝে ফরমান দিয়ে, বলে যে, হনো মানুষ যদি ফাঁচ ওয়াক্ত নামাজ ফরেদ্দে অইলে, كانت له نورا وبرهانا ونجاة يوم القيامة. আল্লাহ নামাজর বিনিময়ে কিয়ামতর মাঠর দিন ইবাল্লা নূর বানাই দিবো নামাজ ইয়ানরে, সুবহানাল্লাহ। আন্দাইজ্জা রাইতরে, আন্দাইজ্জারে আল্লাহ তাআলা ফঅরওয়ালা বানাই দিবো, হেদায়েতর ফঅরওয়ালা। বহু হাদিস দ্বারা দলিল আছে। তইলে 2 নম্বর আমল অইলদে জুলুমত্তু বাঁচন। 1 নম্বর আমল নামাজ, 2 নম্বর আমল জুলুমত্তু বাঁচন। আরেক্কান গুরা মিক্কা হইয়েরে শেষ গরি, ইমান বা লাম্বা ন গইজ্জুম দিরি। হনো মানুষ যদি শুক্রবারর দিন সূরা কাহাফ তেলাওয়াত গরে, আল্লাহ তাআলা মানুষ ইবাল্লাই বলে, যিয়ান্তু তেলাওয়াত গইজ্জে ইয়ান্তু দিল এরে এক্কেবারে সাত আসমান শেষ অন ফইয্যন্ত আল্লায় হেদায়েতর নূরর লহর তৈয়ার গরি দিবো, সুবহানাল্লাহ। আর কিছু লাইবো এডে? অন্য রেওয়ায়েতর মধ্যে আছে, শুধু সূরা কাহাফর শুরুর 10 আয়াত যদি তেলাওয়াত গরে দে, من قرأ 10 آيات من سورة الكهف, শুধু 10 আয়াত যদি তেলাওয়াত গইজ্জে দে অইলে, আল্লাহ ইবাল্লাই এক্কান হেদায়েতর নূর সৃষ্টি গরি দিবো, আর ঠেং অইতে লইলে এক আসমান ফইয্যন্ত, সাত আসমান ফারি দিয়ে ফইয্যন্ত। অন্য রেওয়ায়েতর মধ্যে আছে, এই 10 আয়াত তেলাওয়াত গইজ্জে দে অইলে, عصم من فتنة المسيح الدجال, দজ্জালর ফিতনাত্তু আল্লাহ তাআলা হেফাজত গরিবো, আলহামদুলিল্লাহ। তাইলে নূরও বনিবো, হেদায়েতও বনিবো। অন্য রেওয়ায়েত আছে দে, মানে রেওয়ায়েত আইনতে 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 কি কি গইল্লে নূর বনে দে, তফসির চাইলাম দে, লাস্টে এক্কান হদ্দে, কুরআনে করিমর উগ্গুয়া উগ্গুয়া আয়াত যদি তেলাওয়াত গরে দে ফত্যেক দিন, আল্লাহ তাআলা ইবাল্লাই কিয়ামতর মাঠর দিন আন্দাইজ্জারে দূর গরি আল্লাহ তাআলা নূর ফয়দা গরি দিবো, আলহামদুলিল্লাহ। একেবারে সহজ, আসান আমল ন নে? ফারিম নে ইনশাআল্লাহ? ঘরর মাঝে আন্ধার অই দে অইলে দোয়ানত্তু যাইয়েরে লাইট আনি ফাইজ্জুম নে ইনশাআল্লাহ? কেন হা? হওয়া ফরিবো না, না? ঘরর মাঝে আন্ধার অই দে অইলে দোয়ানত্তু যাইয়েরে বাইক্কা অইলে লাইট আনি। আর যিয়ান ন অইলে, যে লাইট ন অইলে আর হনো হাইর নাই, এ লাইটল্লা হনো ফিকির নাই। ফারিম নে ইনশাআল্লাহ? আজিরা দিত ফারিম না, না? আঁই একবার আজিরা দি ফেলাই না। দাগর মাঝে, হঅরর মাঝে দাগ লাইগ্যে দিলে ওষুধ বাজারত্তু আনি কি গরা ফরে? ফরিষ্কার গরা ফরে। 2 নম্বর, কলবর মাঝে দাগ লাইগ্যে দিলে কোরআনে কারিমর তেলাওয়াত, 2 নম্বর, দাঁতর দাগ অইলে ফরিষ্কার কিলি গরি, দাগর ওষুধ। হন্তু আনে ফাইল্লে, ঢাহাত্তু আনে ফাইল্লে। এবার কলবত যদি অন্ধকার অই দে অইলে কলব ফরিষ্কার কিলি গরি, কোরআনে কারিমর তেলাওয়াত দি। দাওয়াতর হাজ গরি মানুষরে, أخرجت للناس أي لنفع الناس, মানুষরে ফায়দা ফোঁছাই ফোঁছাই, দাওয়াতর হাজ গরি গরি, নামাজর দাওয়াত দি, কোরআনর দাওয়াত দি, ভালা হাজর দাওয়াত দি দি, ইনরে হঅ দে ভালা হাজর দাওয়াত। ইন গরি গরি এবার কলব ফরিষ্কার বানাই। এরফরে যাইয়েরে যদি কিয়ামতর ময়দানর যদি হনিক্কা অন্ধকার যদি দূর গইত্তো চাঅ, 1 নম্বর উফায় নামাজ, নামাজ ছাড়া কিয়ামতর মাঠ কি অইতো ন? ফঅরওয়ালা অইতো ন। আল্লাহর নবী আরেক হাদিসর মাঝে ফরমান দিয়ে, বলে যে, হনো মানুষ যদি ফাঁচ ওয়াক্ত নামাজ ফরেদ্দে অইলে, كانت له نورا وبرهانا ونجاة يوم القيامة. আল্লাহ নামাজর বিনিময়ে কিয়ামতর মাঠর দিন ইবাল্লা নূর বানাই দিবো নামাজ ইয়ানরে, সুবহানাল্লাহ। আন্দাইজ্জা রাইতরে, আন্দাইজ্জারে আল্লাহ তাআলা ফঅরওয়ালা বানাই দিবো, হেদায়েতর ফঅরওয়ালা। বহু হাদিস দ্বারা দলিল আছে। তইলে 2 নম্বর আমল অইলদে জুলুমত্তু বাঁচন। 1 নম্বর আমল নামাজ, 2 নম্বর আমল জুলুমত্তু বাঁচন। আরেক্কান গুরা মিক্কা হইয়েরে শেষ গরি, ইমান বা লাম্বা ন গইজ্জুম দিরি। হনো মানুষ যদি শুক্রবারর দিন সূরা কাহাফ তেলাওয়াত গরে, আল্লাহ তাআলা মানুষ ইবাল্লাই বলে, যিয়ান্তু তেলাওয়াত গইজ্জে ইয়ান্তু দিল এরে এক্কেবারে সাত আসমান শেষ অন ফইয্যন্ত আল্লায় হেদায়েতর নূরর লহর তৈয়ার গরি দিবো, সুবহানাল্লাহ। আর কিছু লাইবো এডে? অন্য রেওয়ায়েতর মধ্যে আছে, শুধু সূরা কাহাফর শুরুর 10 আয়াত যদি তেলাওয়াত গরে দে, من قرأ 10 آيات من سورة الكهف, শুধু 10 আয়াত যদি তেলাওয়াত গইজ্জে দে অইলে, আল্লাহ ইবাল্লাই এক্কান হেদায়েতর নূর সৃষ্টি গরি দিবো, আর ঠেং অইতে লইলে এক আসমান ফইয্যন্ত, সাত আসমান ফারি দিয়ে ফইয্যন্ত। অন্য রেওয়ায়েতর মধ্যে আছে, এই 10 আয়াত তেলাওয়াত গইজ্জে দে অইলে, عصم من فتنة المسيح الدجال, দজ্জালর ফিতনাত্তু আল্লাহ তাআলা হেফাজত গরিবো, আলহামদুলিল্লাহ। তাইলে নূরও বনিবো, হেদায়েতও বনিবো। অন্য রেওয়ায়েত আছে দে, মানে রেওয়ায়েত আইনতে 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 কি কি গইল্লে নূর বনে দে, তফসির চাইলাম দে, লাস্টে এক্কান হদ্দে, কোরআনে কারিমর উগ্গুয়া উগ্গুয়া আয়াত যদি তেলাওয়াত গরে দে ফত্যেক দিন, আল্লাহ তাআলা ইবাল্লাই কিয়ামতর মাঠর দিন আন্দাইজ্জারে দূর গরি আল্লাহ তাআলা নূর ফয়দা গরি দিবো, আলহামদুলিল্লাহ। একেবারে সহজ, আসান আমল ন নে? ফারিম নে ইনশাআল্লাহ? ঘরর মাঝে আন্ধার অই দে অইলে দোয়ানত্তু যাইয়েরে লাইট আনি ফাইজ্জুম নে ইনশাআল্লাহ? কেন হঅ? হওয়া ফরিবো না, না? ঘরর মাঝে আঁধার অই দিলে দোয়ানত্তু যাইয়েরে বাইক্কা অইলে লাইট আনি। আর যিয়ান ন অইলে, যে লাইট ন অইলে আঁর হনো হাইর নাই, এ লাইটর লাই হনো ফিকির নাই। ফারিম নে ইনশাআল্লাহ? হাজিরা দিত ফারিম না, না? আঁই একবার হাজিরা দি ফেলাই না। দাগর মাঝে, হঅরর মাঝে দাগ লাইগ্গে দিলে ওষুধ বাজারত্তু আনি কি গরা ফরে? ফরিষ্কার গরা ফরে। 2 নম্বর, কলবর মাঝে দাগ লাইগ্গে দিলে কোরআনে কারিমর তেলাওয়াত, 2 নম্বর দাওয়াতর হাজ গরন। কলব কি অই যাইবো? কিয়ামতর ময়দানর মাঝে আন্ধার দেহা যার। এ আন্ধাররে ফরিষ্কার গইত্তো মনে অইলে দুনিয়ার জমিনে কি গরা ফরিবো? 1 নম্বর, নামাজ ফরা ফরিবো। শুধু আসর অক্ত নাকি মগরিব অক্ত? হঅ অক্ত? ফারিম নে ইনশাআল্লাহ? কেন সুন্দর বেচা কিনা, মাশাআল্লাহ, এডে বিদেশি মানুষর দাইরি তরক খাই যাইবো, এডে কেন সুন্দর সুন্দর হঅর আছে। মরা গাছতলা বাজার ইয়ানত, বুইজ্জো নে, বউত দূরত্তু দূরত্তু মানুষ বাজার গরিবল্লা গাড়ি লই আইয়ে দে, মাশাআল্লাহ। সামনে যদি ইতারা উদ্যোগ লঅ, বাজার কমিটি অলে ইয়ানরে আরো বউত কিছু গরিত ফারিবো। এত সুন্দর জিনিস ইয়ান এডে ফাআ যাইবো, ঢাহাত ফাআ ন যা। এইল্লা জিনিস এডে ফাআ যা। আঁর শুধু লামিয়রে বাজার গরিবল্লা এক্কান দিন হালি গরি ন ফারির দে, দিনর মাঝে এদ্দক ঘরত আর এদ্দক মাদ্রাসাত হাডা ফরে। এডে লামিয়রে বাজার গরিবল্লা টাইম ন ফাই দে, খুব ফেরেশানিত আছি। একদিন মাহফিল এক্কান ক্যান্সেল গরি, শুধু সকাল অইতে লইয়েরে বাজার গরিবল্লা জোলা গাদি। হ্যাঁ, সুন্দর সুন্দর জিনিস অক্কল এডে ফাআ যা। সস্তা। বাজার গরিলে বউত টিঁয়া ফরে। এহন ওয়ান সাইড এডে বাজার মাঝে টাগি দিয়ে দিবো, খুব সুন্দর লাগে। দোয়ানত যাইলে কি অয়, বড় বড় দোয়ানত যাইলে 2000, 2500 টিঁয়া ফরে ফেলা। ইতারা এডে 800-900 টিঁয়া দি দে ফেলা। বাজার মাঝে 800 টিঁয়া যিউন হঅ, ইন এডে 250 টিঁয়া দি ফাআ যা। এই মরা গাছতলা বাজারত, মাশাআল্লাহ। সস্তা বেচে দে ফাল্লা, মানুষ বেগ্গিন গম ফাল্লা। মানুষ গম দে না? মাশাআল্লাহ। তইলে এ নামাজ, এডে বই থাকে দে ইয়ান বুঝাইবল্লা চাই, দোয়ানত বই থাকে তো। আজান দিয়ে ইমাম সাব হুজুর হালি গিয়ে বই থাকে, ওমা, হনো মানুষ দেহা নাই। বেচা কিনা মত বেশি দুয়া, কাস্টমার বেশি দে, মহব্বতর লাইনে ফরি গিয়ে। এতল্লা এ মহব্বত বাদ দি নামাজর টাইম আইলে অনত্তু নামাজ আদায় গরা ফরিবো। কি ফরিষ্কার গরিবল্লা? কিয়ামতর মাঠর দিনর আন্দাইজ্জা ফরিষ্কার গরিবল্লা। 2 নম্বর আমল কি ভাই? জুলুম ন গরিবা। ফাইজ্জো নে ইনশাআল্লাহ? সব বান্ধি লই যাইবা গই ন হনো? হ্যাঁ? সব বান্ধি ন লই যাই গই কচুরি ছাড়া। হ্যাঁ, তইলে যাইয়েরে 2 লাখ, 3 লাখ টিঁয়া মাগে দে ন গইজ্জন। বেশি বড় জুলুম। ও আল্লাহ, ফুরা দুনিয়ায় বদদোয়া গরে দে নিলে জুলুম ইন। মার হাঁদানি, বাফর হাঁদানি, ফুজ্জিন্দর হাঁদানি। হত্ত বড় জুলুম দুনিয়ার জমিনর মাঝে এত্তেনা বড় জুলুম আর ন থাইবো হল্লা। মারি মারি উগ্গুয়া টিঁয়া লদিয়া। ইবা বেশি বড় জুলুমর দিকে লাগা। অইন্য কিন্তু বরদাস্ত গরিবার সুযোগ থাকে। ইবা বরদাস্ত নঅ। ন গইজ্জন বাজি অল। হার কিসিমর জুলুমত্তুন হেফাজত থাকিম। ফারিম নে ইনশাআল্লাহ? আরেক্কান আমল কি দে? কোরআনে কারিমর সূরা কাহাফ ফাইল্লে তেলাওয়াত গইজ্জুম, ন ফাইল্লে চাইর ফাঁচ আয়াত তেলাওয়াত গইজ্জুম, আরো ফাইল্লে 10 আয়াত তেলাওয়াত গইজ্জুম। এব্বা ন ফারি অইলে কোরআনর কারিমর হনো উগ্গুয়া আয়াত অইলে তেলাওয়াত গরাত থাইবা ফত্তিন এব্বার এব্বার। ইনশাআল্লাহ কিয়ামতর মাঠর দিনর অন্ধকার দূর অই আল্লাহ হেদায়েতর রাস্তা দি সুজা জন্নতত গলিবার সুযোগ গরি দিবো, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে আজিয়া হই দে অনুযায়ী হতা আমল গরি